วัสดีครับ ถ้ามีคนมาบอกว่าคู่ของคุณเนี่ย ภรรยาหรือสามีนี่ มีค่าเท่านั้นเท่านี้บาท มีมูลค่าเท่านั้นเท่านี้บาท ให้บอกไปเลยครับ คู่ของคุณมีคุณค่า คุณค่ากับมูลค่าคนละอย่างกันนะครับ มีคุณค่าหลายกว่านั้น แบบประเมินค่าบ่ได้ เพราะว่าหยังครับ เพราะว่าคู่ของคุณอยู่นำคุณมา ผ่านทุกข์ผ่านยาก ผ่านความลำบากมา เป็น 10 ปี 20 ปี 30 ปี ซึ่งนี่แหละครับ มันประเมินค่าบ่ได้ บ่ได้วัดกันที่ตัวเลขเงิน ผู้ใดสิมาว่าก็ซ่าง ลองเอาไปคิดเบิ่งนะครับ ไผสิมาว่าเป็นมูลค่าเท่านั้นเท่านี้ก็ซ่างเขาครับ เพราะว่าคู่ของคุณยอมทนทุกข์ลำบากมา มีมูลค่าหลายกว่านั้นครับ ลองเอาไปคิดเบิ่งนะครับ